약간 퇴보한 것 같은데요? 이거는 그래도 소리도 있고 표정도 그렇지. 있고 뭔가 이 약간 애교스러움이 있는데 이거 그냥 정적이기도 하고. 소리를 좀 만들어 넣어봐요. 주물주물? 와, 진짜. 너 어디서 왔어? 야, 너 뿌락치지? 야, 소금. 소금하고 고사 좀 지내자. 이제. 아니 주물주물이 뭐야? 소리 좀 넣어보세요. 뭐 쪽이라든가 뭐 하트 뿅 이런 걸 할 수 있는데. 왜 주물럭주물럭하지? 오, 그것도 좋다. 네.